আর আপনার গুনা করাউ লাগবো। আমি একবার এখানো মরিচ চুরি করিলিছলাম রাইত। কাঁচা মরিচ খাইয়ার 20 বছর আগর কথা। বাদে এবাদ বেটায় কইছইন, "ও বা আলিম বেটা, তুমি মরিচ চুরি করলায়।" বলে, "মরিচ এগুর চুরি আর কিতা করবা, থাবড়া এগু মারবা বা ধমকি এগু দিবা।" মরিচ নাই কুনু বায়। আমার মাইর আপন হুরুর বাড়ি থাকি রাইত কলে কলে মরিচ গিয়া লই আইছি। আমার ভাই অকল, বুজুর্গ অকল, মরিচ এগুর চুরি আর কি, ইতা মরিচ চুরি, আম, আমড়া, বেলফই, ইতা যদি চুরি করিলেও পারমিশন দিয়ার না, ইতার তেমন বড় শাস্তি অইতো নায়। টেঙ্গা ডুঙ্গা খাইছো, আল্লায় তুমরা ধমকি ধমকি দিবা। বড় বড় গুনাত যাইও না। লালচ গেছে গিয়া আম এগু খাইলাইছো, পারলে বাদে দাবি ছুটাইও। যাই হোক, আমার ভাই অকল, বুজুর্গ অকল, এই কথাটা অন্তত আপনারা মিডিয়াত দিবা না। কিছু বুঝিও, একটু কাণ্ডজ্ঞান রাখিও, কুন কথায় ইসলামো ফায়দা অয়, কুন কথায় লস অয়। আর দিলেও একেবারে কুন চা গেছে। আলী আহমদ ভাইরাল অইছে আল্লার আয়াত থাকিয়া। না, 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 দুনিয়ার কুনু স্বার্থ ভাইরাল অইছি। আমার আল্লার পছন্দ অইছে যে আলী আহমদ, তুন তো আয়াত পাইছত না, আগেদি গেলেগি তো পাররে। তুন তোর সরলতার পিঠে দিয়া আল্লার আয়াতরে যত সময় পাইছত না, অত সময় আগ বাড়ছত না। আর আমি তোরে আর দম লইতে দিছি না, আস্তা বিশ্বর মানষর দিলো তোরে হারাইয়া দিলাইছি। সুবহানাল্লাহ। আমার আল্লার বালা লাগছে, বুলে, ইগে ইতা তো দুনিয়ার কুনু স্বার্থর কারণে নায়, মজলিসো কেউ নাই কইয়া দেরা, স্টেজো নাই কুনু আলিম, ভাই অগুরে মাতাইছি হাফিজ, হাওগে কয় কি জানি জানে না। লাস্টে কইছি, রব্বুল আলামিন, ই সাআদত ব জোরে বাজু নেস্ত, তা না বখশদ খুদায়ে বখশিন্দা। আমার আল্লাহ তাআলায় লাস্টে যাই হোক, পছন্দ লাগছে, কার আলী আহমদ কে চিনতো, বিশ্বর এমন কুনু প্রান্ত নাই আমি মনে করি যে সিলটি ভাষাভাষীর মানুষ আর নাই যে আলী আহমদ নামে, যদিও প্র্যাকটিক্যালো দেখছইন না, চিনইন না। লন্ডন থাকি এক মানষে হুজাইত গিয়া আসামো আমার লগে আপনার মুলাকাত কররা, মদিনার মক্কার জমিনো কতবিল বাদে বাদে তোয়াফর অবস্থাত, মসজিদে নববীত, জান্নাতুল মুআল্লাত, জান্নাতুল বকি, যত জাগাত আছে, করে থাকি আর দিয়া কইন, "আপনার নাম আলী আহমদ হুজুর নি?" বুলে, "জি।" বুলে, "আমার বাড়ি বাংলাদেশ অমুক জাগাত।" হুজুর কেউ কান্দিরা, কেউ হাদিয়া দিরা, অউ নমুনা কররা। ইতা আল্লাহ তাআলায়, জিসকা কোই সাহারা নাহি, উসকা সাহারা আল্লাহ হ্যায়। তবে আমি খুশ উশ নায়, আমি একদিকে খুশ আর একদিকে ডর অইলো গিয়া, কিয়ামতর দিন যদি ডাকিয়া কইন, "ও, তোরে তো বাহ বাহ ওয়াহ ওয়াহ দিলাইছইন, সিধা অবায়দি গিয়া ঢুক", অউ অখান না ডরাইয়ার। আপনারা দোয়া করতা, নবীজির এতিম উম্মত সারা লাগি আল্লায়, ইন্না আসহাবাল জান্নাতিল ইয়াউমা ফি শুগুল ফাকিহুন, আল্লায় জন্নতর সুশীতল নিয়ামত অকল একলগে রাখিয়া উপভোগ করাইতো, কউক্কা আল্লাহুম্মা আমিন। কিওর আরম্ভ আর কিওর সভাপতি কইতাম, হেরাদি সভাপতি সাব কইছলাম নি, আল্লায় জানে। যাই হোক, নাহমাদুহু সাজাইয়া যে খুব সুন্দর করিও কইতাম পারছি না, সময় গেছে গি। আইজকর এই বিশাল পরিবেশর সমাগমর সম্মানিত সভাপতি সাব, হযরত উলামায়ে কেরাম, চেয়ারম্যান সাব, মুরব্বিয়ানে এজাম, আঞ্জন মাঞ্জনও আধা ঘন্টা যায়গি আমার। আইজ যাওয়াইলে অইতো নায়। আপনার খাংলা খাইত বাইন কুচুর বেড়ো আটি যাইমু ভাই অকল।